আসসালামু আলাইকুম, ভান্ডারি। ও ভাই। কিতা খবর? তা মুরুগ কিতা রে অইবো? মুরুগ ভাই, ঠান্ডায় মুরুগরে অবস্থা একবারে সিরিয়াস করি ফালাই দিছে, বুঝছো নি? আচ্ছা। আমার ই খামারর সারা মুরুগু বেচিলাইছি, মুরুগ রইছলা 10টা। এলা ইগুন অউ ঠান্ডা, ইগুনতরে অবস্থা একবারে খারাপ। এলা উইও করছি, চাইরটা ফাটাই দিছি ইন্ডিয়াত, বুঝছো নি? আর বাকিগুলা? চাইরটা ইন্ডিয়াত ফাটাইছি, ইগুন মাদ্রাজ চিকিৎসা চলের ইগুনতর, হয়তো বিএসএফে খাইলিতো পারে। আর অউ ছয়টা লাগি আনছলাম ডাক্তর। এলা ডাক্তর আনার বাদে চিকিৎসা বিকিৎসা করিয়া বেটা গেল, টেকাও নিল কিছু, অউ যেই সেই রইছে। পরবর্তীতে আবার কইলাম বুলে, ডাক্তররে ফোন দিলাম, বেটা আইলো। এলা আইয়া কয় ইগুন বুলে আইসিইউত ভিতরে ভর্তি করা লাগবো। তো সিলেট নিতে অইবো না কিতা? ও এলা বেটা ডাক্তরর আইসিইউ খানো, এলা কিতা কইতাম রে ভাইয়াইন, বুঝছো নি? বড় বেহালর অবস্থার মধ্যে আছি আমি। এমন পরিমাণ ঠান্ডা পড়ছে, বুঝছো নি কিতা কইছি? ইয়ার যাও, সিএনজি একটা ভাড়া দিয়া নেন। সিএনজি ভাড়া দিয়া তো অইতো না রে ভাই, আইসিইউর বিল কই আইবো ছয়টা 3 লাখ। কমাই কমাইয়া একটু কও, তারারে, ধরতো তোমার। কমাইয়া তারা ধরে না তো, 3 লাখর কম মানে না। এলা কিতা করতাম কও চাই আমি, কুন অবস্থায় আইতাম, কুন আইসিইউত ভর্তি না করলে তো অর না। হ্যাঁ? ইয়ার অ্যাম্বুলেন্স দিলে কিয়া? অ্যাম্বুলেন্স দিলে মনে করো তো ওনার মুরুগ 3 লাখ বড় না, মুরুগ ছয়টা বড়। না, আমার মুরুগ বড়, টেকা আমার বড় নায়। 3 লাখ যায় কি না, মুরুগ তো কিন্তু মুরুগ তো পাইবো না। না, মূল পাইবো কই যাই রে বা? আইসিইউত ভর্তি করার বাদে কইবো সিসিইউ, সিসিইউর বাদে আরো কুনটা কইবো? হ্যাঁ? মূল তো পাইলে ওই মূল থাকবো তো, লাভ তো থাকবে, মূল তো থাকবে। এলা পুরা 3 লাখ টেকা চাই, আমি কিতা করতাম কও চাই ভাই, টেকা পাইতাম কই আমি? মুরুগ তো বাঁচাইতে অইবো, আগে তো মুরুগ বাঁচাইতে অইবো। এলা অউ চাইরটা যে মাদ্রাজ ফাটাইছে, আগুন তো নি কত টেকা চায়, এক আল্লাই জানে। আমি একজন কই, আর 3 লাখ কুয়ানি মানে, আপনে গরিব দুঃখীরে বাটিয়া খাওয়াইলা কগুন ভালা অইবো। না, আর বা অসুস্থ, ওই যে ঠান্ডা লাগি গেছে মুরগর, ঠান্ডা, বুঝছো? বেমার না, ইটা ঠান্ডা কিছু, ইটা মুরুগ লইয়া বই রইন। ইটা তুমি গরিব দুঃখীরে বাটিয়া চিটিয়া খাওয়াইলাও। তাইলে তোমার কথা অইলো আইসিইউত ভর্তি করাইতাম না। ইটা দরকার না, গরিবর দোয়া বড় দোয়া, ওগুন তুমি বাটিয়া খাওয়াইলাও, দোয়া ওগুন লইলাও। না, না, আমার কথা অইলো আইসিইউত নিয়া ভর্তি করো, মুরুগ ইগুন আছে, মূল তো ভাই পার অইবা। 3 লাখ থাকবে। না, তে আর আইসিইউত ভর্তি করাইলিমু। সুস্থ বানাইলে, বানানির বাদে খাওয়াইমু নে গরিব দুঃখীরে। আর তুমি গরিবরে খাওয়াইবা এগুলা, তোমার কি আর অইলো, তুমি 3 লাখ খুয়াইতায় আরো বড় ফুটকি চাইয়া চাইয়া বাদে আত মারিতা। না, না, গরিবরে খাওয়া ভালা। না, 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 আমার মুরুগ আমি ইলা রে বাবা, অকল করে খাওয়াইতে না, আমি আর আইসিইউত ভর্তি কর। তোমার লগে আমার অইছেও না, তুমি আইসিইউত ভর্তি করমু রে বাবা, ভাই অকল। না, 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 না। কাঙ্গাল না, তুমি তাইন যেলা বুঝরা ইলা না, তুষকও দিলাম না। আইসিইউত নিয়া ভর্তি করিলাও। ভাই রে বা, বড় ভুল অইছে রে বা, এদিন আমি ও লেপ তুষক দিয়া আইতাম কি, তে ই ক্ষতিটা দাঁড়ায় না। শীত যখন পড়ছে, তে দিলা না কেনে লেপ তুষক? এখন নু আমি দিছি না ভাই, ভুল করিলাইছি, এলা কও চাই ইয়ো কিতা, যে 3 লাখ টেকা চায় বা তারা, আবার ইন্ডিয়াত কতটা ফাটাইছি, হাগুন তো বেজাল, এলা কিছু টেকা উকা পারবায় নি দিতায়? আইসিইউত তুমি ভর্তি করো, টেকা লাগলে আমারে কইও, আমি চেক কাটিয়া দিলে মু টেকা নিবায় কি? দিবায় নি? ও দিমু। তে আর ভর্তি করাইলাই? ভর্তি করাইলাও। তে দোয়া করিও আমারে, তে আর আমি যাইয়ার কি ডাক্তরে কইলাই গিয়া আইউক। গাড়ি এখান আনিলাও, অ্যাম্বুলেন্স আনিয়া তুলিয়া লইয়া যাইবায় কি? তে একটা অ্যাম্বুলেন্সর নম্বরে ফোন দেও না রে ভাই। আগে ছয়টা আছিল, এখন দেখা যায় পাঁচটা বা। এখন পাঁচটা দেখি। পাঁচটা, একটা অতিরিক্ত মারাত্মক ইয়ের মধ্যে পড়ি গেছে, অ্যাম্বুলেন্স এখান ফাটাই দিছি আমি। ফাটাইছো নি? ওই, ওই। আগুনও ফাটাই দেও আর এখান দিয়া। ও ফাটাই দিমু। টেকা লাগলে আমি দিমু, কোনো অসুবিধা নাই। দিবায় নি? দিমু। তে আর আল্লাহর হাওলা, তে আর ফাটাই দেই, এ? ফাটাই দেও। আচ্ছা ভাই, তে দোয়া করিও। আচ্ছা, আল্লাহ। তে চেক দিও তুমি তাইন। আচ্ছা। বুঝছো নি? তে আর যাই আর কি আমি। দেখিলে।